హలో గైస్, నేనైతే ఈరోజు దయ్యాల కాట దగ్గరికి వచ్చాను. ఇదైతే మనకి రవి ప్రేమాల దగ్గర ఆపోజిట్ సైడ్ ఉన్న ఎగ్జిబిషన్. ఇదైతే చాలా భయంకరంగా ఉంది. ఆ సౌండ్స్ కానీ అవైతే చాలా భయంకరంగా ఉన్నాయి. చిన్నపిల్లలు అయితే చాలా భయపడతారు. చాలా భయంకరంగా ఉంది. ఆ సౌండ్స్ కానీ ఆ శబ్దాలు కానీ చాలా భయంకరంగా ఉన్నాయి. ఇక్కడ లోపలైతే ఇదిగోండి ఇలా బొమ్మలు పెట్టి అరుస్తా సౌండ్స్ కానీ పెద్ద పెద్దగా చాలా భయంకరంగా ఉంది. అసలు ఇంకా చాలా ఇంకెలా ముందుకు వెళ్తూ ఉంటే ఒకడు మమ్మల్ని భయపెట్టడానికి వచ్చాడు. మాస్క్ వేసుకొని ఇదిగోండి వచ్చాడు. కానీ మనం భయపడలేదు. చిన్నపిల్లలు అయితే భయపడతారు అనుకోండి, పెద్దవాళ్ళు అయితే భయపడరు. ఇదిగోండి ఇలా అయితే చాలా ఘోరంగా పెద్ద పెద్ద శబ్దాలతో అరుపులు, ఇంకా అమ్మాయిలు కూడా అయితే చాలా భయపడతారు. ఇంకా ఇవన్నీ ఇలా బొమ్మలు అయితే బాగున్నాయి, పర్లేదు. వాళ్ళ కాన్సెప్ట్ బాగుంది. చిన్నపిల్లలు అయితే ఆడుకుంటారు, భయపడతారు. వీళ్ళ సౌండ్ సిస్టమ్ అయితే ఇది ఇక్కడ ఉండిద్ది, ఇలా బాగుంది.